안녕하세요. 프리미어 프로 예능 편집 강좌의 조커스말입니다. 이번 시간에는 저번에 합성 소스에 이어서 또 중요한 효과음에 대해서 한번 얘기를 해보도록 하겠습니다. 효과음을 받을 수 있는 곳은 되게 여러 가지가 있는데요. 유튜브에서도 효과음을 받을 수가 있습니다. 받는 방법은 로그인 되셨다면은 계정을 클릭하시고 크리에이터 스튜디오로 가보세요. 가주시면 이 만들기라는 게 있습니다. 만들기를 클릭하시고 오디오 라이브러리 가시면은 다양한 음악 트랙도 있지만은 이 음악 효과음도 있어요. 음악 효과에 클릭해 주시고 다양한 카테고리별로 준비가 되어 있고 몇 개 들어볼까요? 예를 들어서 가구 소리다 보시면은 핸드폰 소리, 시계 소리, 이런 식으로 장르별로 되어 있으니까 찾아서 다운받으시면 되고요. 자, 클릭하시면 다운이 됩니다. 이런 식으로 바로 mp3로 다운이 되는데요. 자주 쓰는 거는 이렇게 옆에 별을 클릭하시면 즐겨찾기가 되니까 즐겨찾기 하고 이 즐겨찾기 탭으로 가시면은 바로 이용하실 수가 있습니다. 그리고 다운받으시면은 바로 이제 mp3 파일로 다운이 되니까 모아두셨다가 사용하시면 되겠죠. 자, 두 번째는 이 프리사운드라는 사이트입니다. 자, 이것도 외국 사이트인데요. 자, 회원 가입을 해주신 다음에 이제 원하시는 효과음을 검색하시면 됩니다. 영문으로 검색해 주시면 되는데 예를 들어서 제가 찾고 싶은 게 폭탄 소리다. 범브라고 치면 되겠죠. 굉장히 많은 소리가 나오는데 여기서 주의할 거는 다 효과음별로 이제 라이센스 저작권이 있습니다. 가장 좋은 거는 이 크리에이티브 커먼스 제로 완전 무료 저작권인 효과음이 제일 좋고요. 그래서 이걸 클릭해서 사용하시면 되고요. 들어볼까요? 여러가지 효과음이 있습니다. 자, 어트리뷰션 같은 경우는 쓰실 때 출처를 밝히고 쓰셔야 하는 거고 상업적으로 이용할 수 있습니다. 하지만 이 어트리뷰션, 논 커미셜 같은 경우는 출처를 밝혀야 되고 상업적으로도 쓸 수 없는 효과음 파일이니까 잘 구별해서 쓰시는 걸 추천드립니다. 마지막으로 알려드릴 효과음 사이트는 일본 사이트인데요. 사운드 이펙트 랩이라고 하는 사이트인데 이때는 구글을 사용하시는 게 좋습니다. 좀 번역을 해야 되기 때문에 그래서 구글 크롬을 이용하시면은 이런 식으로 번역할 수 있는 버튼이 있습니다. 번역하면은 한글로 쭉 나오게 되는데요. 먼저 전투가 보시면은 이런 칼로 베는 소리, 킥 이런 것도 있고 채찍 소리도 있고 괴물 소리도 있고 여러 가지가 많습니다. 폭발도 있고 여러 가지가 많고요. 연출 애니메이션 같은 경우는 음악 소리 같은 것도 있고 이런 소스가 되게 많고요. 목소리는 여러 가지가 있는데 대부분 일본인이기 때문에 아마 쓰기가 좀 그러실 거예요. 그리고 생활 부분에서는 되게 쓸 게 많은데요. 문 여는 소리 같은 거, 문 닫는 소리, 이런 것도 여러 가지 있어서 아마 쓰시기 좋을 것 같고 달리는 소리 같은 거 이런 식으로 많고 기계 차량 환경음 여러 가지가 있으니까 아마 사용해 보시면은 되게 좋으실 것 같아요. 그래서 설명란에 사이트 주소가 다 있으니까 들어가셔서 사용하시면 좋겠고요. 자, 이용 약관에 가시면은 어떻게 사용하는지 써 있는데 예를 보시면 일단 유튜브 수익 창출도 가능하다고 써 있기 때문에 사용하시면 되고요. 잘 읽어보신 다음에 이 조건에 해당하지 않는다면은 잘 사용하시면 될 것 같습니다. 자, 이번 시간은 효과음 사이트에 대해서 알아봤는데요. 궁금하신 거나 아니면 요청 강좌가 있으면 댓글이나 네이버 카페를 통해서 신청해 주시면 감사하겠습니다. 그럼 다음 시간에 뵙겠습니다. 감사합니다.